뭐야? 이거 호수? 엄마가 뭘 준비하신지 모르겠다. 아. 어머니, 이거는 닭갈비예요? 그거. 어머님이 만드신 오뎅. 오, 살아다. 사과다 그거. 진짜. 네? 콩안 좋아하지? 콩이요? 한번 먹어봐봐. 이거 네. 저거 땅콩이야. 시금치 무쳐봐. 맛있겠다. 야, 감자 많이 들어갔다 사가라. 진짜요? 편지 좋아하잖아. 맞아요, 맞아요. 브로콜리랑 당근이랑. 집에 채소가 있어가 그자. 이거 깎고 하는 그게 이거 있었지. 맞죠? 어머니 힘드셨겠다. 그래도 집에 채소가 하고 이래 있었긴 해. 와우. 캠핑장. 폰페이. 쫄아서 터지면 그거 넣고 버무리면 된다. 이건 무생찰. 이거 뭐라 카나? 뭐, 뷔페 뷔페? 식으로. 다 덜어 먹다 오네. 이건 참기름? 어때요? 너무 맛있어요. 참기름 밖에 다 섞어도 괜찮아. 맛있다. 축제다, 축제. 진짜 죽고. 파리, 파리. 다시 해봐. 김이 벌어져? 없어. 먹는 게 열심히 씻고 있어. 네. 네. 몰래 먹는 현지씨. 어우, 재밌네. 어물, 어물. 안녕하세요. 아직 안 하거든. 이게 좀 어떻게? 맛있다. 익었나? 네. 이랑한데 사과도 오늘 지우. 싸. 메롱. 메롱. 맛있겠다. 맞죠? 안원에 마무리 잘하고 오늘의 좋은 일만 있길 바랍니다. 건강을 위하여.
와우. 어떻게 해주실까? 먹어도 돼. 오동통한데 아주 좀 덮어진 먹어도 돼. 이거라. 아버지 드실래요? 너무 먹는다. 어머니 드실래요? 안 먹는다. 대사 못 먹었구나. 장이 없다 이거 저것도. 간장 있잖아 여기. 저- 아 너무 먹어. 나도 먹고 싶다. 고기 것도. 한번 더 먹었는데. 얘가 이거 비밀로 되는데. 아까 자전거 좋았던 날까 근데 이 어묵이 저기 말이 안 나네. 그때 이게 가게 맛이 안 나? 응. 네 맛이 더 나야 되는데. 네 맛이 더 맛있어야 되는데. 맛있어. 맛있어요. 엄마 거기 거는 전부 다 야, 이 수치 맛있어. 아. 거기 가게 거는 응. 아니 이 소리야. 역시 아버지. 짠. 저 아버님 맛있게 돼가고 있어요. 아버님 첫 번째 판이 맛있었을까요? 두 번째 판이 더 맛있을까요? 첫째 판이 더 맛있다. 맞죠, 맞죠. 배가 고팠거든. 맞아, 맞아. 우리는 맛있는 첫 번째 판 먹었지. 여기도 맛있어요. 여기는 손님이 없네요. 여기는 아무도 없네요. 현재가 운전한대. 어이, 저쪽으로 가죠.
야야. 야야. 펑 튀어. 눈에 팡 들어가요. 근데